안녕하세요.韓国語講師のサイです。K-POP や韓国料理など、韓国に興味があって、韓国語を勉強してみたいと思いつつも、なかなか一歩を踏み出せなかった方、今日から私と一緒に毎日10分だけ勉強してみませんか？毎日少しずつ楽しく続けていけば、韓国ドラマも韓国旅行ももっと楽しめるようになりますよ。ハングルの読み書きができるとレッスンがぐっと楽しくなり、内容もより理解しやすくなります。まだハングルの読み書きができない方のために、ハングルを学べる本も紹介していますので、概要欄のリンクをぜひチェックしてみてくださいね。それでは今日のレッスンを始めましょう。基本的な挨拶をしてみましょう。안녕하세요は朝、昼、夜、時間に関係なく使える挨拶です。では一緒に言ってみましょう。따라해보세요。안녕하세요。안녕하세요。반갑습니다は初めて会った時や久しぶりに会った時に使える挨拶です。では続けて言ってみましょう。따라해보세요。반갑습니다。반갑습니다。基本的な自己紹介もしてみましょう。저는 사이예요。私はサイです。저は私という意味で、日本語の何々はにあたる助詞はぬんです。この助詞の前につく名詞の最後にパッチムがあるかないかによって変わり、パッチムがない場合はん、パッチムがある場合はとなります。何々ですは名詞プラスえよ、いえよです。前につく名詞の最後にパッチムがあるかないかによって変わり、パッチムがない場合はえよ、パッチムがある場合はいえよとなります。えよの発音はいえよではなくえよという方が自然です。私は南です。저는 미남이에요。저는 미남이에요。私は先生です。저는 선생님이에요。저는 선생님이에요。ステップ1、文章を作ってみましょう。いろんな職業を韓国語で言ってみましょう。따라해보세요。先生、선생님、선생님。学生、학생、학생。会社員、회사원、회사원。主婦、주부、주부。歌手、가수、가수。俳優、배우、배우。YouTuber、YouTuber、YouTuber。料理人、요리사、요리사。シェフ、シェフ。ネイリスト、ネイリスト、ネイリスト。美容師、미용사、미용사。医者、의사、의사。看護師、간호사、간호사。
自己紹介文を作って言ってみましょう。1、ゆい、学生。저는 유이예요. 학생이에요. 저는 유이예요. 학생이에요. 2. 미호, 가이샤인. 저는 미호예요. 회사원이에요. 저는 미호예요. 회사원이에요. 3. 아야, 네일리스트. 저는 아야예요. 네일리스트예요. 저는 아야예요. 네일리스트예요. 4. 에리, 간호시. 저는 에리예요. 간호사예요. 저는 에리예요. 간호사예요. 5. 요코,俳優. 저는 요코예요. 배우예요. 저는 요코예요. 배우예요. 6. 린, 가수. 저는 린이에요. 가수예요. 저는 린이에요. 가수예요. 皆さんも自己紹介をしてみてください。ステップ2、会話を聞いてみましょう。テキストは見ないで、会話を2回聞いて、どれぐらい聞き取れるか確認しましょう。안녕하세요. 저는 사이예요. 선생님이에요. 안녕하세요. 저는 리나예요. 회사원이에요. 반갑습니다. 반갑습니다. 意味を確認しながらもう一度聞いてみましょう。안녕하세요. 저는 사이예요. 선생님이에요. こんにちは。私はサイです。先生です。안녕하세요. 저는 리나예요. 회사원이에요. 반갑습니다. こんにちは。私はリナです。会社員です。お会いできて嬉しいです。반갑습니다. お会いできて嬉しいです。聞こえてきた音声を少し遅れて真似しながら声に出す練習方法をシャドーイングと言います。会話を聞きながらシャドーイングしてみましょう。안녕하세요. 저는 사이예요. 선생님이에요. 안녕하세요. 저는 리나예요. 회사원이에요. 반갑습니다. 반갑습니다. ステップ3、会話を作ってみましょう。日本語を韓国語に直してみましょう。こんにちは。お会いできて嬉しいです。私はなぎです。学生です。こんにちは。私はリカです。主婦です。お会いできて嬉しいです。正解を確認しましょう。こんにちは。お会いできて嬉しいです。私はなぎです。学生です。안녕하세요. 반갑습니다. 저는 낙이에요. 학생이에요. こんにちは。私はリカです。主婦です。お会いできて嬉しいです。안녕하세요. 저는 리카예요. 주부예요. 반갑습니다. 会話を聞きながらシャドーイングしてみましょう。안녕하세요. 반갑습니다. 저는 낙이에요. 학생이에요. 안녕하세요. 저는 리카예요. 주부예요. 반갑습니다. お疲れ様でした。本日のレッスンはここまでです。初めての授業はいかがでしたか？難しかった部分を中心にもう一度テキストを見ながら声に出して読み、
文章を書きながら復習してみてくださいね。毎日続けていけば少しずつ韓国語で話せるようになりますよ。それではまた明日お会いしましょう。안녕。있으면 좋겠다 생각해. 날 위로해주는 지금 이 음악처럼 무슨 말해도 내 맘이 안녕하세요。韓国語講師のサイです。4月に入ってだんだん暖かくなってきましたね。そして今日で早くも2日目です。毎日少しずつ続けていくと自然と習慣になって韓国語もどんどん上達していきますよ。それでは今日はどこの国の人ですかと聞いたり答えたりする表現を練習してみましょう。それでは今日のレッスンを始めましょう。어느はどの、나라は国、사람は人という意味なので、国籍を聞きたいときは、どこの国の人ですか？어느 나라 사람이에요? と質問します。昨日学んだ名詞プラス家よ、家よは、最後ハテナをつけて語尾を上げると疑問文にもなります。何々さんは韓国語でしというので、サイさんはどこの国の人ですか？사이 씨는 어느 나라 사람이에요? というふうに質問することができます。日本は일본、韓国は한국なので、日本人ですか？일본 사람이에요? と質問されたとき、はい、私は日本人です。네、저는 일본 사람이에요。いいえ、私は韓国人です。아니요、저는 한국 사람이에요。などと答えることができます。はいはね、いいえは아니요というので一緒に覚えておきましょう。ステップ1、文章を作ってみましょう。いろんな国の名前を韓国語で言ってみましょう。韓国、한국、한국、日本、일본、일본、アメリカ、미국、미국、中国、중국、중국、イギリス、영국、영국、オーストラリア、ホジュ、ホジュ、ドイツ、독일、독일、フランス、プランス、プランス、イタリア、イタリア、イタリア、カナダ、ケナダ、ケナダ、ロシア、ロシア、ロシア、インド、インド、インド。自己紹介文を作って言ってみましょう。지연、韓国。저는지연이에요。한국 사람이에요。저는지연이에요。한국 사람이에요。미사、日本。저는미사예요。일본 사람이에요。저는미사예요。일본 사람이에요. 헨리, 아메리카. 저는 헨리예요. 미국 사람이에요. 저는 헨리예요. 미국 사람이에요. 미아, 프랑스.
저는 미아예요. 프랑스 사람이에요. 저는 미아예요. 프랑스 사람이에요. 루카스, 도이츠. 저는 루카스예요. 독일 사람이에요. 저는 루카스예요. 독일 사람이에요. 마르코, 이탈리아. 저는 마르코예요. 이탈리아 사람이에요. 저는 마르코예요. 이탈리아 사람이에요. 皆さんも自己紹介をしてみてください。ステップ2、会話を聞いてみましょう。テキストは見ないで、会話を2回聞いて、どれぐらい聞き取れるか確認しましょう。안녕하세요. 저는 미남이에요. 안녕하세요. 저는 사이예요. 한국 사람이에요. 미나미 씨는 어느 나라 사람이에요? 중국 사람이에요? 아니요. 저는 일본 사람이에요. もう一度聞いてみましょう。안녕하세요. 저는 미남이에요. 안녕하세요. 저는 사이예요. 한국 사람이에요. 미나미 씨는 어느 나라 사람이에요? 중국 사람이에요? 아니요. 저는 일본 사람이에요. 意味を確認しながらもう一度聞いてみましょう。안녕하세요. 저는 미남이에요. こんにちは。私は미남이です。안녕하세요. 저는 사이예요. 한국 사람이에요. こんにちは。私はサイです。韓国人です。미나미 씨는 어느 나라 사람이에요? 중국 사람이에요? 미나미さんはどこの国の人ですか? 중국人ですか? 아니요, 저는 일본 사람이에요.いいえ、私は日本人です。シャドーイングしてみましょう。안녕하세요. 저는 미남이에요. 안녕하세요. 저는 사이예요. 한국 사람이에요. 미나미 씨는 어느 나라 사람이에요? 중국 사람이에요? 아니요, 저는 일본 사람이에요. ステップ3、会話を作ってみましょう。日本語を韓国語に直してみましょう。こんにちは。私はノアです。こんにちは。私はソアです。ノアさんはどこの国の人ですか？アメリカ人ですか？はい、私はアメリカ人です。ソアさんはどこの国の人ですか？私は韓国人です。正解を確認しましょう。こんにちは。私はノアです。안녕하세요. 저는 노아예요. こんにちは。私はソアです。ノアさんはどこの国の人ですか？アメリカ人ですか？안녕하세요. 저는 서아예요. 노아 씨는 어느 나라 사람이에요? 미국 사람이에요? はい。私はアメリカ人です。ソアさんはどこの国の人ですか？네, 저는 미국 사람이에요. 서아 씨는 어느 나라 사람이에요? 私は韓国人です。저는 한국 사람이에요. 샤도잉してみましょう。안녕하세요. 저는 노아예요. 안녕하세요. 저는 서아예요. 노아 씨는 어느 나라 사람이에요? 미국 사람이에요? 네, 저는 미국 사람이에요. 서아 씨는 어느 나라 사람이에요? 저는 한국 사람이에요.
お疲れ様でした。本日のレッスンはここまでです。ここまでのレッスンで名前、職業、国籍が言えるようになりましたね。自分の自己紹介だけでなく、いろいろな人になったつもりで、韓国語で様々な自己紹介をしてみてください。難しかった部分を中心に、もう一度テキストを見ながら、声に出して読み、文章を書きながら復習してみてくださいね。それではまた明日お会いしましょう。안녕。안녕하세요。韓国語講師のサイです。今日で3日目ですね。ここまで続けている皆さん、本当にすごいです。この調子でこれからもきっと続けていけますよ。それでは今日は韓国語の発音の中でもとっても大切な連音化を練習していきます。より自然に聞こえる発音を身につけていきましょう。それでは今日のレッスンを始めましょう。パッチムの後の字がイウンから始まると、パッチムがそこに移ります。この発音の変化を連音化と言います。例えば、会社員は회사원ですが、何々ですという意味の이에요をつけると、회사원이에요と発音するより、회사원이에요のように連音化して発音することが多いです。同じく日本人ですも일본사람이에요というより일본사람이에요。韓国ですも한국이에요というより한국이에요。ドイツですも독일이에요というより독일이에요と発音します。そして学生ですは학생이에요でイウンパッチムの後、また次の字がイウンから始まりますが、この場合は、학생이에요か학생이에요のように違う子音の発音が入らないように注意してください。新しい語彙を学びましょう。韓国語で言ってみましょう。服、옷、옷、靴、신발、신발、化粧品、화장품、화장품、가방、가방、가방、파스포트、여권、여권、카메라、카메라、カメラ、帽子、モジャ、モジャ、メガネ、안경、안경、本、책、책、펜、펜、펜、ノート、노트、노트、筆箱、필통、필통。ステップ1、文章を作ってみましょう。예요、이에요をつけて、必要な場合は連音化して発音してみましょう。服、옷、옷이에요、옷이에요。靴、신발、신발이에요、신발이에요。化粧品、화장품、화장품이에요、화장품이에요。가방, 가방, 가방이에요,
가방이에요. 파스포르트, 여권, 여권이에요. 여권이에요. 카메라, 카메라, 카메라예요. 카메라예요. 보시, 모자, 모자예요. 모자예요. 메가네, 안경, 안경이에요. 안경이에요. 홍, 책, 책이에요. 책이에요. 펜, 펜, 펜이에요. 펜이에요. 노트, 노트, 노트예요. 노트예요. 후대바코, 필통, 필통이에요. 필통이에요.ステップ2、クイズにチャレンジしてみましょう。日本語を韓国語に直してみましょう。服です。옷이에요。옷이에요。靴です。신발이에요。신발이에요。化粧品です。화장품이에요。화장품이에요。가방です。가방이에요. 가방이에요. 파스포르트です。여권이에요. 여권이에요. 카메라です。카메라예요. 카메라예요. 帽子です。모자예요. 모자예요. 메가네です。안경이에요. 안경이에요. 혼です。 책이에요. 책이에요. 펜です。 펜이에요. 펜이에요. 노트です。 노트예요. 노트예요. 후대바코です。 필통이에요. 필통이에요. 샤도잉してみましょう。 옷이에요. 옷이에요. 신발이에요. 신발이에요. 화장품이에요. 화장품이에요. 가방이에요. 가방이에요. 여권이에요. 여권이에요. 카메라예요. 카메라예요. 모자예요. 모자예요. 안경이에요. 안경이에요. 책이에요. 책이에요. 펜이에요. 펜이에요. 노트예요. 노트예요. 필통이에요. 필통이에요. お疲れ様でした。本日のレッスンはここまでです。今日は韓国語の発音のルール、連音化を学びましたね。連音化は日本語にはない概念なので、最初は少し難しく感じるかもしれません。でも、これはより自然で話しやすい発音にするための変化なんです。繰り返し声に出して練習していくうちに少しずつ慣れていきますので、焦らず楽しく練習してみてくださいね。難しかった部分を中心にもう一度テキストを見ながら声に出して読み復習してみましょう。今日も素敵な一日をお過ごしください。
それではまた明日お会いしましょう。안녕。안녕하세요。韓国語講師のサイです。今日で4日目ですね。少しずつ毎日の韓国語の勉強にも慣れてきた頃ではないでしょうか。今日は韓国語のイントネーション、抑揚のルールを学んでいきます。このルールを知るだけで、ぐっとネイティブらしい話し方に近づきますよ。意外とシンプルなルールなので、楽しみながら挑戦してみましょう。それでは今日のレッスンを始めましょう。韓国語で話すときに抑揚、イントネーションは非常に重要です。抑揚を間違えると発音が正しくても伝わらないことがあります。今回は韓国語の抑揚のルールを学びましょう。韓国語の基本的な抑揚は一つの塊の1番目の字は低く、2番目の字は高い傾向があります。帽子です。모자예요のように1番目のもは低く、2番目のチャーは高く発音します。でも、キュ、ティウ、ピュ、チュ、サンギヨ、サンディグ、サンビュ、サンシオ、サンジュ、シオ、ヒュから始まる場合は、1番目も2番目も高くなります。私はサイです。저는 사이예요のように、저는は1番目の저は低く、2番目の는は高く発音しますが、サイの場合はシオから始まるので、1番目のサも2番目のイも高く発音します。ステップ1、韓国の都市名を正しい抑揚で言ってみましょう。서울이에요。서울이에요。부산이에요。부산이에요。인천이에요。인천이에요。대구예요。대구예요。대전이에요. 대전이에요. 광주예요. 광주예요. 울산이에요. 울산이에요. 창원이에요. 창원이에요. 제주예요. 제주예요. 경주예요. 경주예요. 전주예요. 전주예요. 청주예요. 청주예요.ステップ2、ソウルの有名な場所の名前を正しい抑揚で言ってみましょう。명동이에요. 명동이에요. 인사동이에요. 인사동이에요. 강남이에요. 강남이에요. 홍대예요. 홍대예요. 경복궁이에요. 경복궁이에요. 북촌이에요. 북촌이에요. 동대문이에요. 동대문이에요. 창경궁이에요. 창경궁이에요. 을지로예요. 을지로예요. 여의도예요. 여의도예요. 성수예요. 성수예요. 한강이에요.
한강이에요.ステップ3、抑揚を意識しながらシャドーイングしてみましょう。안녕하세요. 저는 노아예요. 안녕하세요. 저는 서아예요. 노아 씨는 어느 나라 사람이에요? 미국 사람이에요? 네, 저는 미국 사람이에요. 서아 씨는 어느 나라 사람이에요? 저는 한국 사람이에요. どこを低く、どこを高く発音するか慣れてきましたか？復習する際は、ガイド音声なしでも自分でイントネーションを意識しながら音読する練習もぜひやってみてくださいね。お疲れ様でした。本日のレッスンはここまでです。今日は韓国語のイントネーション、抑揚のルールを学びましたね。日本では韓国の地名や言葉をカタカナで覚えていることが多いですが、そのままカタカナの感覚で発音するとネイティブのイントネーションとは大きく違ってしまい、うまく伝わらないこともあります。だからこそ初級の段階からイントネーションのルールにしっかり慣れておくことで、より自然で通じやすい発音が身についていきますよ。これからはイントネーションも意識しながら声に出して読む練習をたくさんしてみてくださいね。難しかった部分を中心にもう一度テキストを見ながら声に出して読み復習してみましょう。今日も素敵な一日をお過ごしください。それではまた明日お会いしましょう。안녕。안녕하세요。韓国語講師のサイです。今日で5日目ですね。今週最後のレッスンになります。連音歌やイントネーションも学んで、少しずつ韓国語の音の感覚がつかめてきたのではないでしょうか。今日は何々が好きですという表現を学んでいきます。この表現を使えば、どんな韓国料理が好きかなどを聞いたり答えたりできるようになりますよ。それでは今日も楽しく始めていきましょう。좋아해요は好きですという意味で、最後ハテナをつけて語尾を上げると疑問文にもなります。何々が好きですという場合、何々がは省略することが多いです。もは何という意味で、次のように質問することができます。サイさんは何が好きですか？サイ씨는 뭐 좋아해요？と質問されたとき、韓国料理は한국 음식というので、私は韓国料理が好きです。저는 한국 음식 좋아해요と答えることができます。皆さんは何が好きですか？韓国語で言ってみましょう。ステップ1、文章を作ってみましょう。いろんな韓国料理の名前を韓国語で言ってみましょう。비빔밥、비빔밥、순두부찌개、순두부찌개、잡채、 잡채、 김치、 김치、 삼계탕, 삼계탕, 삼겹살, 삼겹살, 떡볶이, 떡볶이, 김밥, 김밥, 닭갈비, 닭갈비,
양념치킨, 양념치킨. 간장게장, 간장게장. 보쌈, 보쌈. 뭐 좋아해요? 何が好きですかという質問に、いろんな料理名プラス、좋아해요で、抑揚を意識しながら答えてみましょう。뭐 좋아해요? 何が好きですか? 비빔밥 좋아해요. 비빔밥 좋아해요. 순두부찌개 좋아해요. 순두부찌개 좋아해요. 잡채 좋아해요. 잡채 좋아해요. 김치 좋아해요. 김치 좋아해요. 삼계탕 좋아해요. 삼계탕 좋아해요. 삼겹살 좋아해요. 삼겹살 좋아해요. 떡볶이 좋아해요. 떡볶이 좋아해요. 김밥 좋아해요. 김밥 좋아해요. 닭갈비 좋아해요. 닭갈비 좋아해요. 양념치킨 좋아해요. 양념치킨 좋아해요. 간장게장 좋아해요. 간장게장 좋아해요. 보쌈 좋아해요. 보쌈 좋아해요. 샤도잉 してみましょう. 비빔밥 좋아해요. 비빔밥 좋아해요. 순두부찌개 좋아해요. 순두부찌개 좋아해요. 잡채 좋아해요. 잡채 좋아해요. 김치 좋아해요. 김치 좋아해요. 삼계탕 좋아해요. 삼계탕 좋아해요. 삼겹살 좋아해요. 삼겹살 좋아해요. 떡볶이 좋아해요. 떡볶이 좋아해요. 김밥 좋아해요. 김밥 좋아해요. 닭갈비 좋아해요. 닭갈비 좋아해요. 양념치킨 좋아해요. 양념치킨 좋아해요. 간장게장 좋아해요. 간장게장 좋아해요. 보쌈 좋아해요. 보쌈 좋아해요. 스텝 2、会話を聞いてみましょう。テキストは見ないで、会話を2回聞いて、どれぐらい聞き取れるか確認しましょう。미나미 씨는 한국 음식 뭐 좋아해요? 저는 잡채 좋아해요. 사이 씨는 뭐 좋아해요? 저는 떡볶이 좋아해요. 미나미 씨는 한국 음식 뭐 좋아해요? 저는 잡채 좋아해요. 사이 씨는 뭐 좋아해요? 저는 떡볶이 좋아해요. 意味を確認しながらもう一度聞いてみましょう。미나미 씨는 한국 음식 뭐 좋아해요? 미나미さんは韓国料理は何が好きですか? 저는 잡채 좋아해요. 사이 씨는 뭐 좋아해요? 私はチャプチェが好きです。サイさんは何が好きですか? 저는 떡볶이 좋아해요. 私はトッポッキが好きです。シャドーイングしてみましょう。미나미 씨는 한국 음식 뭐 좋아해요? 저는 잡채 좋아해요. 사이 씨는 뭐 좋아해요? 저는 떡볶이 좋아해요.ステップ3、会話を作ってみましょう。日本語を韓国語に直してみましょう。ミヤさんは韓国料理が好きですか? はい、好きです。
何が好きですか？私はポッサムが好きです。正解を確認しましょう。ミヤさんは韓国料理が好きですか？ミヤ씨는 한국 음식 좋아해요? はい、好きです。ねえ、좋아해요. 何が好きですか？뭐 좋아해요? 私はポッサムが好きです。저는 보쌈 좋아해요. 샤도잉してみましょう。미아 씨는 한국 음식 좋아해요? 네, 좋아해요. 뭐 좋아해요? 저는 보쌈 좋아해요. お疲れ様でした。本日のレッスンはここまでです。今日は何々が好きです。좋아해요という表現を学びましたね。韓国料理だけでなく、自分の好きなアイドルやドラマのタイトルなども入れて、いろいろな文章をぜひ作ってみてください。こうして1週間毎日続けてきた皆さん、本当に素晴らしいです。ここまで続けられたなら、この先もきっと続けていけますよ。難しかった部分を中心に、もう一度テキストを見ながら声に出して読み、復習してみましょう。今日も素敵な一日をお過ごしください。それではまた来週お会いしましょう。안녕。